พี่น้องเอ๋ย อันว่าสังขารนี่มีกรรมมานำแต่ง กรรมมาแบ่งแต่งให้คนเฮาได้ดอกต่างกัน ย้อนว่ากรรมมีแล้ว กรรมสิพาเนาะไปเกิด คันว่าเกิดขึ้นแล้ว ผัดเจ็บเฒ่าดอกป่วยตาย บ่มีไผหลีกได้ พญามารมัจจุราช บ่มีไผอาจหลีกได้ ตายแท้ดอกดังกัน เพราะฉะนั้นสร้างกรรมดีเอาไว้แน่ เทิงคุณพ่อ เทิงคุณแม่ ไผผู้คิดอยากพ้น ไผผู้คิดอยากพ้น ให้ทนสร้างก่อกุศลเด้อ พี่น้องเด้อ ครับ สิบนิ้วอันไร้แหวน สองแขนนบจอกอก ก็ขอกล่าวว่านะครับ สวัสดีครับ ขอสวัสดีไปยังคุณพ่อคุณแม่นะครับ ญาเอื้อยญาอ้าย น้องนุ่งลุงป้าน้าอา พี่น้องทาง สปป.ลาว ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเนาะ เปิ้นว่าคำผญาภาษาข่อยถือมาแต่ปู่ย่า สิให้ปาละถิ่มไปได้ดอกจั่งใด คันบ่มีผู้สืบไว้ สมัยใหม่ไทยแลนด์ มิดเสียงพิณ สิ้นเสียงแคน แม่นเสียงหยังสิดังก้อง อนุชนคนเป็นน้อง เกิดมารุ่นบ่หนุนส่ง คำผญาเบิดค่าลง อีสานคงสิเสื่อมเส้า คันมูลเข้าเป่าสูญแล้ว เป่าสูญแล้ว คันเฮาบ่อนุรักษ์ บ่ส่งเสริม บ่สร้างสรรค์ บ่รักษามูลมังสังขยา คำผญากะสิสูญสลายไปจากบ้านตาเฮา ฉะนั้นกะซอยกันนะ รักษานะครับ มูลมังสังขยา ซอยรักษาพากันเว้า มูลมังเฮาสิล้ำค่า นี่ละคือคำผญา เศษแห่งเดียวเสี้ยวแห่งห้อง ให้มันก้องทั่วอีสานเด้อพี่น้องเด้อ ซอยกัน ของกินบ่กินมันกะเน่า ของเก่าคันบ่เอามาเว้า มันกะหลง มันกะลืม แม่นบ่พี่น้องเฮา ซอยกันคนละไม้คนละมือ ผู้ใดมีผญาม่วนๆ กะแต่งเข้ามาทางรายการกะได้ ให้จารย์ครูพงษ์อ่านให้ กะสิให้เครดิตว่าเพิ่นเว้าผญา เพิ่นแต่งผญามาเด้อ ส่วนผู้ใดเว้าผญาม่วนๆ เก่งๆ กะส่งเข้ามา บ่ว่าสิเป็นผญาหยังกะซอยกัน คนละไม้คนละมือ เก็บจากหน่อยค่อยไปเติมหมู่ เก็บเทื่อเล็กเทื่อน้อยสิพอได้ตื่มกัน ซอยกันรักษาประเพณีอีสาน ภาษาบ้านตาเฮาเอาไว้เนาะพี่น้องเนาะ บุญประเพณีบ้านคันบ่สานสืบต่อได้แต่ลอมื้อม่วน สิสูญสิ้นเป่าดายสั่นตั่ว เอา มื้อนั้นขึ้นไปงานเนาะ ขึ้นไปงานทาง โอ้ คำปลาหลาย ก็ได้รับการต้อนรับจากทางท่านพระครูสุวรรณพัฒนาโชตินะครับ เจ้าคณะตำบลคำปลาหลาย แล้วก็ได้ไปพบพ้อนะครับ กับท่านมหาเกตมณีนะครับ เจ้าคณะอำเภอหว่านใหญ่ เปรียญธรรมเก้าประโยค อันนี้รุ่นเดียวกัน รุ่นเรียน มจร นำกัน เพิ่นจำบ่ได้ ไว้ทรงผม ผู้ใดวะ เพิ่นว่า บัดเตียไปว่า โอ้ย ว่าแม่นผู้ใด เพิ่นว่า ไปอยู่จั่งใดมาจั่งใด บ่ได้เจอกันนานนะครับ ก็ได้ยินข่าวว่าทางท่านเจ้าคุณใหม่เนาะ ท่านเจ้าคุณ แต่กี้เพิ่นเป็นท่านพระครูประจักษ์ปุญญธร เจ้าคณะอำเภอเมืองมุกดาหาร เดี๋ยวได้ยินว่าเป็นเจ้าคุณนะครับ ก็โอ้ ขอมุทิตาแสดงจิตเด้อ มื้อนั้นบ่ได้แวะ เดี๋ยวข้าน้อยมีโอกาสได้ขึ้นไปทางมุกดาหาร สิไปกราบไปไหว้หลายครูบาอาจารย์นะครับ เรียนรุ่นแรก มจร วัดพระธาตุพนมปี 39 เป็นเจ้าคณะตำบลก็หลาย เป็นเจ้าคณะอำเภอก็หลาย เป็นเจ้าคุณก็มี ก็โอ้ แสดงความยินดีในให้อยู่ในร่มกาสาวพัสตร์นะครับ ขอบพระคุณได้หลาย มื้อนั้นเพิ่นต้อนรับนะครับ แล้วก็ขอขอบคุณทั้งคุณพ่อแว่นเนาะ พ่อแว่น สปป.ลาว จากแขวงสะหวันนะเขต ใกล้ๆ พระธาตุอิงฮัง เพิ่นว่าเดินทางบุ้ยมาทั้งครอบครัวพุ้นเด้ ว่าอยากแปงขัวข้ามนาทีท่องเที่ยวทองมา อยากเป็นพี่น้องเที่ยวยื้อย่องยาม เพิ่นว่า 10 แม่น้ำ 20 แม่น้ำ กะสิได้ท่อเฮือหา เก้าย่านภู 10 ย่านผากะมาเห็นเจ้า เพิ่นว่า คันบ่ฮักจารย์ครูพงษ์เจ้า โตข่อยบ่ต่าวมา เพิ่นว่า มันแม่นอยู่บ่ แม่นอยู่ เห็นเพิ่นเว้าอยู่ พ่อแว่นพร้อมครอบครัวนะครับ เดินทางมาเอาหนังสือทั้งสองเล่ม แล้วก็พบปะเว้าจ๋าจี้โจ้ย หัวก็ฮู้ว่าเพิ่นก็เคยทำงานอยู่กรุงเทพฯ อยู่ทางไทยเฮาพี้ละ ไปได้ภรรยาทาง สปป.ลาว ว่าซั่นว่า โอ้ ก็ยินดีนำเด้อครับเด้อ ไทยลาวเฮากะบ้านพี่เมืองน้องนั่นล่ะ ไปพุ้นกินปลา มาพี้กินข้าว ไปพุ้นนั่งเว้า มาพี้นั่งจ๋าเนาะ มื้อนั้นก็ โอ้ย อิ่มอกอิ่มใจพ่อพี่น้อง แล้วก็ทางธาตุพนม ก็ทางคุณพ่อสมัย จากธาตุพนมก็เดินทางมาเอา นี่ก็เป็นนักเว้าเด้เนี่ย เพิ่นว่ากำลังเรียนนำ พ่อกอนำครูบุญบ้านนั่นบ้านนี่ก็ไป เพิ่นว่าใจมัก เพิ่นว่ามักหลาย มากับแม่เพิ่น แม่ออกก็มัก บัดมักว่า โอ้ย ดีใจ มีแต่คนบุญพ้อกันเนาะ บุญแปงสันปันบ่อนได้มาพบ บารมีภายหลังจั่งได้เวียนมาพ้อ บุญบ่ให้ย้อยให้มันบ่ย่อน บุญบ่ให้แสนสิไกลกะเล่าไกล คอยแต่บุญมาค้ำบ่ทำการมันบ่แม่น คอยแต่บุญส่งให้มันสิได้จั่งใด คือดังเฮามีข้าวบ่เอากินมันบ่อิ่ม มีลาบก้อยคันบ่เอาเข้าตุ้ยทางท้องบ่ห่อนเต็ม เพิ่นว่าพ้อคนบุญ บุญเฮ็ดให้มาพบพ้อกัน ทุกอย่างบ่มีว่าสิเจอกันแบบบังเอิญ ไม่มีเรื่องบังเอิญ ทุกอย่างนี่เป็นบุญนำพาวาสนาส่งให้จั่งมาได้พ้อกัน พี่น้องเฮา แล้วก็คุณบุญตาเนี่ย น้องบุญตาเนาะ เพิ่นเป็นน้องอยู่ 4 ปี เก่งเด้เนี่ย ทั้งเนี่ยมัคคทายก มัคคนายกบุญตา เพิ่นว่าไปเว้าโฆษกอยู่หม่องหั้นหม่องนี้ เอาผญาอาจารย์ไปเว้า แล้วก็ผญาเพิ่นนำ เพิ่นว่า โอ้ย คนมักหลาย ดีใจหลาย ได้พบพ้ออาจารย์ เพิ่นว่าก็ได้นั่งเว้าผญาจ๋าจีโจยกัน ก็อยากเรียนอ้อนำ บ่ทันได้มีเวลา ก็พบปะกันไว้เนี่ย ทั้งคุณบุญตาย่าน้องเด้อ เอิ้นเพิ่นน้อง น้องบุญตาเนี่ย อัดผญามาได้เด้อ เว้าผญาม่วนเด้เนี่ย บ่ธรรมดาเด้ การเว้าผญาตกวรรคตกตอน การเว้าผญานี่บางคนมันเว้าบ่คือกัน สำเนียงแต่ละสำเนียงก็มีเสน่ห์ บ่ว่าสิเป็นทั้งญ้อ ทั้งสกลนคร ทั้งส่วย ทั้งศรีสะเกษนี่เพิ่นก็สิมีเสน่ห์เด้ ญ้อทั้งผู้ไทเรนู โอ้ หลายอย่าง พวกข่ากะเลิงนะครับ เนี่ย เพราะว่ามีเอกลักษณ์เนี่ย อีสานบ้านเฮาเนี่ยจะมีการรวย รวยอย่างหนึ่งคือรวยภาษา มีภาษาที่สำเนียง โอ้ สำเนียงสอบภาษา หน้าตายิ้มแย้มแจ่มใส เว้าม่วนแต่ละหม่อง ควรจะมาอนุรักษ์ซอยกัน สองก็คือร่ำรวยวัฒนธรรม ประเพณีบุญบ้านนั่นจังหวัดนั่น มีแห่เทียน มีแห่ปราสาทเผิ้ง ไหลเรือฟอกเรือไฟ บั้งไฟใหญ่ กินข้าวปุ้นบุญผะเหวด เทศน์มหาชาติ แต่ละหม่องแต่ละบ่อนก็สิมี เนี่ยคือการรวยของบ้านเฮา และรวยสุดท้ายคือรวยน้ำจิตน้ำใจ น้ำบ่อน้ำคลองกลับเป็นร่องน้ำใจ น้ำไหนๆ กะสู้น้ำใจคนไทยอีสานบ้านตาเฮาบ่ได้นั่นแม่นบ่ เอ้า จั่งใดก็ขอบพระคุณเด้อ แล้วก็ทั้งคุณพ่อมัคคนายกนะครับ สมเกียรติ บันคำปะหลาย พี่น้องพ่อผู้ใหญ่ โอ้ เพิ่นให้การต้อนรับ หาหม่องอยู่หม่องนอน เอิ้นมากินข้าวร่วมป้าปลาร่วมถ้วย ห่อขนมให้พร้อม บัดนี้แหม โอ้ย จะแม่นเฮ็ดให้ข้อยคิดฮอดแท้ มื้อนั้นไปกับแอดมินคุณหน่อย พาไปนำกันจนฮอดบ้านคำปะหลาย เพิ่นก็ต้อนรับขับสู่ หาหม่องอยู่หม่องนอน โดยเฉพาะท่านพระครูสุวรรณพัฒนาโชติก็เอาใจ ไปเป็นพิธีกร แล้วก็ไปเป็นพราหมณ์ ไปพบพ้อพี่น้องมาสมโภช โอ้ ได้ปัจจัยหลายเติบ กะสาธุ ให้ร่ำๆ รวยๆ พี่น้องมาทำบุญนำมื้อนั้นกะให้มีแต่ความสุข อันตรายภัยทุกข์อย่าสู่มีมาใกล้ อันว่าความเจ็บไข้ภัยมารอย่ามาผ่าน สุขสำราญเกิดแก่หมู่เจ้า อย่ามีเศร้าเก่าหมองเด้อ พี่น้องมาทำบุญมื้อนั้นกะให้แฮ่งทาน แฮ่งได้ แฮ่งให้ แฮ่งมีเนาะ สาธุนำ เอ้า บ่เว้าหลายยายห่าง เว้าไปหลายมันยาวมันยืด ปืดพุ่มไม้ความเว้ากะแฮ่งหลาย แนวความเว้าบ่ได้หา ปัญญาบ่ได้ซื้อ อ้าปากขึ้นความเว้ากำลังมา กะยังว่า กะยังว่า มื้อนี้สิเอาหยังล่ะ ลืมมาเด้ โอ้ เอาผญา เอาผญาเกี่ยวกับความตาย งานศพ พี่น้องจะไปเว้าเกี่ยวกับงานศพ หรือพระสงฆ์องค์ข้าเจ้าจะเทศน์กับงานศพ เพื่อเป็นข้อคิดคติเตือนใจเนี่ย สิเอาลงในหนังสือเล่มที่ 3 นี่ล่ะ รวบรวมแต่งออกมาแล้ว พร้อมที่จะเอาลง รอแต่เงิน รอแต่ก่อนพี่น้อง เพราะว่าใช้เงินในการจัดพิมพ์นี่หลาย หลายแฮงนะ ก็เลยรวบรวมกันอยู่ว่าสิเอาผญาหยังแหน่ เดี๋ยวนี้รวบรวมเรียบร้อยเบิดแล้วล่ะ มีแต่ว่าจะจัดพิมพ์ส่ำนั้นนะ มื้อนี้สิเอาผญาในการขั้นตอนในการเว้าในงานศพ พี่น้องก็สามารถเอาผญาตัวนี้ไปเว้าไปจ่ายได้ เป็นผญาสั้น บ่แม่นผญายาว ผญาปริศนาธรรมก็ลงให้ ผญาบทกลอนก็ลงแล้ว ตัวนี้เป็นผญาสั้นๆ ที่พี่น้องจะเอาไปเว้าในงานศพ ในงานรดน้ำศพ สวดพระอภิธรรม หรือฌาปนกิจศพ หรือพระสงฆ์องค์ข้าเจ้าจะไปเทศน์ในงานศพ เอาผญานี่ไปเว้าได้เด้อข้าน้อยเด้อ เอามาฟังนำกัน พี่น้องเอ๋ย โลกนี้มันหากวนเวียนเกี่ยว สงสารกับเกิด บ่แม่นของประเสริฐแท้ เกิดมาแล้วกะเล่าตาย มีแต่ทุกข์ยากหาย บ่มีวันสุขยิ่ง คือนิพพานบ่อนพ้นบ่วง สังขารกว้างต่อกว้าง ตายแล้วเกิดบ่เซา เกิดมาแล้วกะเฒ่า เจ็บป่วยชรากาล บ่ทันนานกะคงตาย คู่สู่คนให้จำไว้ อย่าสุไลลืมถิ่มศีลทาน ภาวนาให้คิดฮ่ำเด้อ พากันทำสร้างไว้ พอสิได้เพิ่งพา ซั้นแหล้วเนาะพี่น้องเนาะ เนี่ย กะแต่งให้ ก็คือในโลกนี้มันบ่มีหยังจีรัง มันบ่เที่ยงแท้แน่นอน ในโลกนี้มันวนเกี่ยวสงสารกลับเกิด ตายแล้วก็เกิด เกิดแล้วก็ตาย บ่ตายก็บ่เกิด บ่เกิดก็บ่ตาย ตายตาย เกิดเกิด เกิดเกิด ตายตาย มันเป็นจั่งซั้น บ่แม่นของประเสริฐ เกิดมาแล้วก็เหล่าตาย อันนี้ก็เอาลงให้บทเนี่ย บทต่อมาปะท่าน คนเกิดแก่เจ็บตายนั่น มันเป็นของดอกบ่เที่ยง ทางสิหลบหลีกเลี่ยงไปได้แม่นบ่มี มีแต่บุญบาปนั่น อันเป็นสิ่งอมตะเด้อพี่น้องเด้อ แม่นสิละสังขารกะอยู่ยงคงที่ บ่มีเพพังหม้างสุดหายดอกดายเป่า ตราบเท่าเฒ่าเฮาสิเข้าแม่นนิพพาน คนเฮาเกิดมาแล้วก็ตายนะ มันเป็นของบ่เที่ยง เฮาหลบหลีกเลี่ยงบ่ได้นะ มีแต่บุญบาปนั่น อันเป็นสิ่งอมตะ แม่นสิละสังขารกะอยู่ยงคงที่ ก็มีแต่คุณงามความดีจะติดโตเฮาไป นี่กะแต่งไว้ให้พี่น้องเอาไปเว้าในงานศพ ในงานฌาปนกิจ หรือว่าพระสงฆ์องค์ข้าเจ้าไปแสดงธรรมนะครับ ในงานศพนี่ได้การเลย ต่อมา ความตายนั่น คันแม่นมาฮอดแล้ว สิแล่นส้นกะเป่าดาย แม่นสิยกมือขอ แม่นสิย่อมือไหว้ ความตายกะบ่ฟัง บ่มีไผสิต่อตั้งโต้ตอบดอกความตาย ได้แต่หวนคะนึงคิดนึกถึงคำพุทโธเจ้า ชีวิตเฮาเปรียบได้ไม้ใกล้ฝั่งริมหนอง คองสิพังยามใด แม่นบ่มีไผเห็นฮู้ เปรียบเสมือนต้นไม้ล้มจมจุ่มลงหนอง ชีวิตของคนเฮากะดังเดียวกันนั่น อนิจจังสังขารข่อน นอนหลับไปกลายเป็นอื่น ตื่นขึ้นมายามมื้อเช้าเห็นหน้าจั่งว่าหยังนะ แม่นบ่ คนเฮาบ่แน่นอนเด้ ชีวิตคนเฮา อย่าไปเฮาอยู่ใกล้ฝั่ง นั่งใกล้ห้วย จักหน่อยกะง่อยใส่คอนโดมิเนียมข้างวัดเด้ จักบ่คอนโดมิเนียมข้างวัดนั่น ธาตุนั่นล่ะ พระธาตุนั่นล่ะ สร้างคุณงามความดี บ่มีหยังสิติดโต อย่าสิมาหลงมัวเมา ตื่นยามมื้อเช้าเห็นหน้าจั่งว่าหยัง บทนี้กะแต่งลง เอาไปเตรียมไว้ เอาไปเตรียมเว้าในงานศพโลดเด้อ เอา บทต่อไป อันว่าสังขารนี่มีกรรมมานำแต่ง กรรมนั่นแบ่งแต่งให้คนได้ดอกต่างกัน ย้อนว่ากรรมมีแล้ว กรรมสิพาไปเกิด คันว่าเกิดขึ้นแล้ว แม่นเจ็บเฒ่าดอกตายไป บ่มีไผหลีกได้ มัจจุราช ไผบ่อาจหลีกได้ ตายแท้ดังกัน เพราะฉะนั้นสร้างกรรมดีเอาไว้แหน่ เทิงคุณพ่อ เทิงคุณแม่ ไผผู้คิดอยากพ้นให้ทนสร้างส่วนกุศลเด้อพี่น้องเด้อ นี่ อันนี้กะแต่งเอาไว้ คือสังขารเฮา คนเฮาเกิดมา ย้อนกรรมแต่งมา ย้อนมีกรรมติดตนติดโต ผู้ใดเฮ็ดกรรมดีก็ได้เกิดในดี ในตระกูลที่ดี ปัญญาที่ดี ร่ำรวย ผู้ใดเฮ็ดกรรมบ่ดีก็เกิดมาปึกหนาสาโหด ยากจน วณิพกพเนจร แล้วแต่กรรมมันพาไป เนี่ย มันบ่มีไผหลีกได้ พญามารมัจจุราช บ่มีไผหลีกได้ ตายแท้ดังกัน โอ้ย บัดเทื่อเนี่ย เขาหาเสียง สท บ่ คือมาเสียงอัตตุอัตตุอติอยู่บัดเทื่อเนี่ย เอา บ่เป็นหยังเนาะ พี่น้องเฮา เสียงเขาหาเสียง เฮาก็ใส่เสียงคือกันนี่ล่ะ ใส่มันโลด บ่เป็นหยังดอก สิบอกแอดมินดอก เอาลงโลด บ่ต้องตัดดอก เอาแข่งกันกับเขาโลด นี่เอาสดๆ นี่ล่ะ เสียงสดๆ นี่ล่ะ เขาหาเสียง จันทร์กุพงศ์ก็จ่ายพญาเสียงคือกัน เอ้า บั้นต่อมา เพิ่นว่าบุญบาปนี่เป็นคู่คือเงา มันสิติดตามเฮาคู่สุวรรณบ่มีเว้น คันเฮาพามันเล่น พามันดอกเต้นแล่น มันกะแอะแอ่นฟ้อนตามก้นแล่นตาม ยามเฮายกย่างหญ้าหญ้าย่างไปนา หรือสิกลับมาเฮือนมันกะตามมาด้วย แม่นสิพาลงห้วยภูผาป่าไพร หรือสิขึ้นต้นไม้ผาล้านด่านเขา เงากะมาเกาะเกี่ยวเกาะเกี่ยวพันธนัง กะยังตามติดตัวหมู่เฮาบ่หนีเว้น เป็นฉันนี่กะคือบาปกับบุญเด้อพี่น้องเด้อ สิเป็นทุนติดตามต่อเฮาบ่ลาล้าง บ่ได้มีคะขาดเหินห่างไปไกล ไผผู้ทำปาปัง บาปเวรสินำต้อง ไผผู้ปองการสร้างศีลธรรมเป็นประโยชน์ อันว่าโทษทอก้อย บ่มีพ้อพบเห็น บ่มีพ้อพบพาน ขอให้ทุกทุกท่าน รีบสร้างก่อกองบุญเด้อ สละทุนทำทาน รักษาศีลภาวนาพร้อม บุญสินำพาน้อมสุขกายจนเฒ่าแก่ อย่าลืมเด้อพ่อแม่ สร้างกุศลเอาไว้ บัดภายหน้าสิฮุ่งเฮือง เนี่ย เนี่ยกะแต่งเอาไว้ให้พี่น้องได้เนี่ย เพื่อว่าให้พี่น้องเอาไปเว้าในงานบุญศีลกินทาน ในงานอัน ศพนี่ล่ะเนี่ยแต่งเอาไว้แล้ว คือทุกอย่างมันก็บุญบาปก็คือเงาติดตามตัวเฮา ตายมันก็ติดตามตัวเฮาไป ทรัพย์สมบัติพัสถานเงินคำกำแก้วรถลาม้าขี่มูลมังสังขยาเฮือนซานบ้านซองบ่ไปนำเฮาเด้ ไปแค่บาปกับบุญ ฉะนั้นให้สร้างบุญสร้างกุศลเอาไว้ อันนี้ก็แต่งเอาไว้เด้ เอ้า บั้นต่อไป ให้ทำบุญเอาไว้ ตายไปสิได้เพิ่งเด้อพี่น้องเด้อ มันบ่ล้วนบ่เลิง วัฏฏะวนโลกใต้หวนจ่อมอตาย เกิดโรคพยาธิฮ้าย อุบัติเหตุนาประการ อันร่างกายสังขารบ่เที่ยงตรงคงที่ คุณความดีเป็นสิ่งยั่งชีวิต เป็นอนิจจังสังขารบ่ตั้งเที่ยง ลางเทื่อค่อย ลางเทื่อเงี่ยง สัตว์อยู่ใต้โลกล้วน ผลสุดท้ายก็แม่นตาย ทุกอย่างบ่ว่าสิเป็นสัตว์สาหรือว่ามนุษย์เฮาก็ตาย วัฏฏะวนมันจวนจ่อมอตาย อย่างน้อยก็เกิดโรคพยาธิฮ้าย โรคโควอด โควิด โรคอีหยังก็ติดงัวมาคู่มื้อ แอนทรแทกบ่ อันตรายแฮง มีแต่โรค ร่างกายก็มีแต่โรค มีแต่ขี้หู ขี้ตา ขี้แข้ว ขี้ฟัน โอ้ย อย่าสิไปอ่อนซ้อนสะออนมันเด้ สังขารก็ยืมร่างเขามา ธาตุสี่ขันธ์ห้า ซื่อๆ จักหน่อยก็ส่งคืนดินไปสลายไป มีแต่บุญกับบาปเท่านั้นเด้อ เนี่ย เอา บทต่อไป ขอเตือนน้องและอ้าย อย่าประมาทในคืนวัน ชีวิตเฮาสิแปรผัน บ่เจริญล่วงลุ่ง สิตายวันตายพรุ่ง ตายดีหรือตายชั่ว เฮาก็บ่ฮู้ตัว มันบ่บอกล่วงหน้า สิตายช้าหรือว่าไว สิประมาทบ่ได้ ให้บอกลูกสอนหลาน รักษาศีลกินทาน อย่าช้าภายหน้า สิเพิ่งพาเด้อ สิได้เพิ่งพาเด้อพี่น้องเด้อ เนี่ย ก็คือให้สิได้เพิ่งพาก็ย้อนบุญศีลทานของเฮา ชีวิตของเฮาเนี่ย อย่าประมาทในคืนวัน มันสิแปรผันบ่เจริญเรื่องรุ่ง สิตายวันตายพรุ่ง ตายดีหรือตายชั่ว เฮาบ่ฮู้จักว่าสิตายมื้อนี้หรือตายมื้ออื่น มื้อฮือ มื้อต่อง มื้อแตง เอา คือมันหลายมื้อ เอา มันเลือกบ่ได้เนาะ เฮาก็บ่ฮู้ตัว ฉะนั้นให้สร้างเอาไว้ นั่นน่ะ มันบ่โทรศัพท์มาบอกเด้ คือเงินสิเบิด คันเงินสิเบิดเนี่ย โทรศัพท์มาโลดเด้ อันบ่นะ ขณะนี้ท่านกำลังหมดอายุใช้งาน กรุณาเติมเงินด่วนกะ เพิ่นว่า คันเงินเฮาสิเบิดโทรศัพท์เนาะ โทรมาบอกไวๆ คือบ่โทรมาบอกเนี่ย ขณะนี้ท่านกำลังจะเบิดอายุใช้งานการตายนะ จารย์กูพงษ์ มื้ออื่นมื้อฮือนี้เจ้ากำลังเสด็จสมอเล่ ขาซี่ปางงาง กรุณาไปทำบุญวัดนั้นวัดนี้ รักษาศีลภาวนา แล้วจะพาเจ้าไปสวรรค์ ทราบแล้วเปลี่ยน มันคือบ่โทรมาบอกเนาะ คันมันโทรมาบอกแนวนั้นไคอยู่เด้เนาะ เฮาก็สิฮู้ตัวนะ ฟ้าวไปเฮ็ดบุญเนี่ย มันบ่โทรมาบอก ทุกอย่างบ่มีไผฮู้ตัว นั่นพี่น้อง อย่าประมาท นี่แหละ กลอนนี่ก็แต่งไว้ให้เด้เนี่ย บ้า คักไว้ก่อนเนี่ย เอ้า ตอนต่อไป คราวเมื่อสังขารข่อนห้อมแห้งล้าลอย สังขาราผอมจ่อย หัวหงอกขาวขาว แข้วโลนถิ่มตก คาวยิ้มบ่งาม เจ้าอย่าเด้อ เจ้าอย่าหัวหยามหยาม ให้ฟ้าวก่อกองบุญ สละทุนทำทาน สิเบิกบานภายท้าย อายุหลายฝนแล้ว แอวเฮามันเซาอ่อน อย่าสิไปเต้นไปฟ้อน ไทบ้านเพิ่นสิหยัน แม่นสิทุกข์ห้อยสั้น ให้เจียมธาตุสังขาร อย่าประมาทในการสร้างเสบียงสะสมไว้ อย่าสุไลลาถิ่มบุญกุศล ให้ฟ้าวฮ่ำ ให้กระทำเฮ็ดไว้ บุญสิได้ส่งนำ นั่น มาคักตัวนี้ก็อย่าสิไปฟ้อนไปฟ้าวมัวเมาเล่น สิหากินบ่กุ้มปากเมา แต่เล่นโบกไพ่ไฟสิไหม้ครอบครัว ให้เจ้าพายแจวจ้ำ หาบ่อนมันดี อันชีวานาทีหากจั่งคือสายน้ำ บ่โดนบ่นานก็ไปแล้ว พี่น้องเนี่ยก็แต่งไว้ให้พี่น้อง บู๊คักเว้ย จักคักบ่คักล่ะ ย่องแต่เจ้าของก็สิคักตัวเนาะ แต่งได้ปานนี้เนาะ พี่น้องบ่ย่องก็ย่องเจ้าของซั่นตัว เตะเข้าประตูเจ้าของก่อน นั่นน่ะ ซอหน้าซอหลังอีหยังล่ะว่าจั่งใด๋ อันคราวเมื่อสังขารข่อน แล้วล่ะบ่แม่นบ่ แล้วล่ะ เอาบั้นใหม่ บั้นใหม่ บั้นใหม่บ่ พี่น้องเอ๋ย อนิจจังบ่มีมั่น สังขารามันบ่เที่ยง นับมื้อเงี่ยงนับมื้อค่อย แปรเปลี่ยนเปลี่ยนบ่ถอย สังขารนับมื้อค่อย สิต้อยต่ำถลาสุด สัตว์หรือคนก็ไม้มุด บ่อยู่ยืนดอกขืนได้ ให้ทำบุญเอาไว้ ภายหน้าสิได้เพิ่ง จั่งสิสุขเริงๆ ขึ้นสวรรค์ชั้นฟ้า เมือหน้าแม่นนิพพาน สาธุ บ้า คักเด้เนาะ เฮ็ดบุญกุศลเอาไว้ อย่าสิมาคอยเวลา ถ้าเทวดามาบอกสองโตสามโต ผัดวันประกันพรุ่ง มื้อนั้นสิเฮ็ดบุญ มื้อนี้เฮ็ด อย่าไป ฟ้าวเฮ็ดเอาไว้ คนเฮาบ่ฮู้มื้อตาย ฮู้แต่มื้อเกิด แม่นบ่ เอา บทต่อไป บั้นต่อไป สาธุชนทุกท่าน อย่าประมาทในชีวิต มันหากมีเพียงนิด บ่ฮอนยืนดอกเกินร้อย อย่าไปคอยวันหน้า เสียเวลาให้ฟ้าวตื่น ถ้ามื้อนั้นมื้ออื่น ถ้าให้รวยให้ร่ำ สิตายซ้ำบ่ให้ทาน ขอให้ทุกๆท่านวิจารณ์เบิ่งหาผล เฮาเกิดมาเป็นคนให้ก่อบุญเป็นทุนค่า ยามเมื่อดับขันธ์ห้าหลับตาลาจากโลก ยังมีโชคเป็นที่พึ่งภายหน้าสิอยู่เย็นเด้อนะ เห็นบ่ ก็ต้องเอาบุญนี่ล่ะมาเป็นทุนค่าต่อไปในภายภาคหน้า คือบุญกุศลมันกินข้ามภพ มันกินข้ามชาติ ทานเทื่อเดียว ศีลรักษาเทื่อเดียว ภาวนาเทื่อเดียว คันเฮาเฮ็ดดีๆ มีจิตเจตนาลึกซึ้งถึงพระนิพพาน ติดตามตัวไปถึงบ่ได้เข้าพระนิพพาน ขึ้นสวรรค์ ลงมาเป็นจากสวรรค์ก็มาเกิดเป็นมนุษย์สมบัติจั่งซั้นนั่นน่ะ มันเป็นทุนของเฮาเด้ เฮ็ดเอาไว้เด้อ เอาต่อไป เพิ่นว่าความตายนี่บ่หนีไกลหลีกห่าง ให้หัดวางเฮ็ดใจไว้ อย่าสู่ได้โลภลู่ อย่าว่าแต่ของกู อย่าว่าแต่ของกู ของกู มีแต่โลภอยากได้หลายล้นก็บ่พอ บ่คิดเห็นคิดพ้อว่าโตใกล้สิตาย หลงมัวเมาสมบัติหลายคิดแต่นำของอยากได้ บัดหาตายไปแล้ว บ่มีแนวไปนำเฮาจักอย่าง ให้ฮู้จักปล่อยวางสร้างกุศลเอาไว้ พอสิได้เพิ่งพา แม่นบ่ คือความตายเนี่ยมันอยู่ใกล้ๆ ตัวเฮาเนี่ย เฮาอย่าสิไปโลภไปนั่นนั่นนี่ คิดแต่นั่นหลาย บางคนก็ว่า เออ นี่แต่ของกู ของกู นะ อันนี้ก็ของกู เฮือนก็ของกู รถก็ของกู เออ ดินก็ของกู เออ เงินก็ของกู สมบัตินี่ก็ของกู ผัวก็ของกู เมียก็ของกู บัดตายไปแล้วบ่มีของกูพออย่าง รถเขาก็เอาไปขี่ เฮือนเขาก็เอาไปใช้ ไฮ่นาสาโทมีแต่เขาสิขายถิ่ม เมียเขาก็ไปเอาผัวใหม่ ผัวก็ไปเอาเมียใหม่ มันบ่แม่นของกูจักอย่างเลย บัดหาตายไปแล้ว บ่มีแนวไปนำเฮาจักอย่างนะ ให้ฮู้จักปล่อยวางสร้างกุศลเอาไว้ พอสิได้เพิ่งพา มันแม่นเด้ แม่นบ่ล่ะพี่น้อง หรือว่าใดสัตว์ เถียงบ่จารย์ครูพงษ์ เอาต่อ บั้นต่อมา เกิดมาแล้วก็ต้องเฒ่าเจ็บแก่และตาย อย่าไปมัวเมาหลาย บ่แม่นของคงที่ ทำความดีเอาไว้ อย่าประมาทในวัย บ่ทันเฒ่า บ่ทันแก่ หลงตัวลืมตาย หลงกายลืมแก่ ตายไปแล้วสิแย่ บ่ทันได้เฮ็ดบุญนะ เห็นบ่ บางคนก็หลงมัวเมาในอำนาจวาสนา ว่าโตเป็นข้าราชการ เป็นผู้หลักผู้ใหญ่ บางคนหลงมัวเมาในลาภยศสรรเสริญ ผลสุดท้ายไปแล้ว เอาไปบ่ได้ เพิ่นว่าหลงตัวลืมตาย หลงกายลืมแก่ ตายไปแล้วก็แย่ บ่ทันได้เฮ็ดบุญ นั่นหลงมัวเมาบ่ได้เด้ ต้องสร้างบุญสร้างกุศล อย่าไปหลงในลาภในยศถาบรรดาศักดิ์ เงินคำกำแก้ว อันม่วนเนี่ยมันเป็นเรื่องแค่สมมุติ มีแล้วก็ใช้ทำบุญสุนกินทาน กตัญญูกตเวทีต่อพ่อต่อแม่ครูบาอาจารย์ พระศาสนาเอาไว้ไปแล้วก็สิได้เพิ่งได้พาสั่นตัว นั่นนี่ นี่เอาลงในนี่เด้ เนี่ยเอาลงในนี่ล่ะ เอาลงในตัวนี้ให้พี่น้องเด้อ มีหยังอีกแท้ พี่น้องเอ้ย งัวควายช้างวางวายตายจาก ฝากเขาง่าผ่องแผ้วให้คนได้ลำแยง ของแพงซ้ำตายไปยังได้ค่า เป็นเงินตราบ่น้อยคนได้มั่งมี เต็มทีเด้ เต็มทีเด้ คนเฮาเมื่อตายจาก บ่มีงาดังช้าง ตายแล้วเน่าพัง บ่มีหยังเหลือไว้ แนวใดฝากโลก มีแต่ดีชั่วใช้ ตายแล้วได้เพิ่งพา น่ะ เห็นบ่ คืองัวควายช้างสัตว์มันตายไป งัวมันก็มีกระดูก กระดูกก็ไปขายแลกขนมไข่ขี้เกียมเด้เนาะ สมัยแต่กี้หาเก็บกระดูกงัวกระดูกควายแลกขนมไข่ขี้เกียม งาช้างมันตาย งามันก็ได้เอาไปขายได้ หนังเขาก็ไปขายได้ หนังงัวหนังควายเอาไปจี่ขายได้ คนเฮาเด้ ตายแล้วหนังผู้ใดสิเอาไปอยู่บ่ บ่ได้ ขายบ่ได้เด้ ดูกก็ขายบ่ได้ เก็บกระดูกไปแลกขนมไข่ขี้เกียมบ่เอาเลย เขาก็แล่นหนี ผอสระอือผีย้านเลย มันแลกบ่ได้ ฉะนั้นก็มีแต่คุณงามความดี เนี่ย บทผญาบทนี้มันบอกจั่งซั่นเด้อ เอา บทต่อไป ยามเมื่อคนเฮานั้นสูญเสียชีวิต ฮูปฮอยก็สูญเสียบ่ห่อนหวนเห็นได้ ทั้งผ่องอิฐกระดูกเบื้องอังคารเถ้าถ่าน แนมเห็นท่วมแผ่นพื้นเฮาได้อยู่เห็น ส่วนว่านามโคตรเสื้อ เสียงซื่อศักดิ์สกุล บ่ห่อนสูญเสียไปฮ่วมโลกากว้าง ทั้งผ่องบุญกุศลเบื้องปาปังกรรมบาป หากสิยังอยู่ซ่อยภายหน้าฮอดลูกหลานน่ะ คือคนเฮาเมื่อสูญเสียไปแล้ว ร่างกายก็สูญเสียไปเบิด เงินคำกำแก้วเฮือนซานก็สูญเสียไป สิยังหยัง มีแต่ชื่อเสียงคุณงามความดีสิฝากเอาไว้ ในโลกเขาก็สิย้องพ่อใหญ่อันนั้นแม่ใหญ่อันนี้ สร้างบุญศีลกินทาน เพิ่นพาเฮ็ดพาทำเด้ อันนี้เพิ่นก็มาสร้างหอระฆัง สร้างอุโบสถ สร้างศาลาการเปรียญ บริจาคเงิน สร้างห้องนอกห้องน้ำให้โรงเรียนให้วัด วัดวาอารามน่ะ เพิ่นก็สิเว้าสิซากัน เนี่ย ย้อนคุณงามความดี อันอื่นเอาไปนำบ่ได้ นั่นเห็นบ่ ต่อมา อันว่าความตายนั่นบ่มีไผเหลียวเห็น บ่มีไผฮู้เห็นว่าสิตายมื้อใดแท้ ได้แต่ทำดีไว้ประกันโตเอาไว้ก่อน หลอนว่าตายเที่ยงแท้ยังสิได้เพิ่งพา เนี่ย ความตายน่ะ บ่มีไผเหลียวเห็นว่าสิตายมื้อใด แต่เฮาให้ทำดีประกันไว้ ตายก็ซ่าง เอา มื้อนี้ก็ได้สร้างบุญละเด้ ตักบาตรหยาดน้ำละเด้ รักษาศีลละเด้ เจริญจิตตภาวนาละเด้ บ่ย้าน เพราะบุญกุศลเฮ็ดไว้แล้ว เป็นทุนเป็นฮอนแล้ว น่ะ เห็นบ่ เอา ต่อไปบั้นต่อไป สรรพสิ่งในโลกกว้างคือบ่วงให้เฮาหลง เฮาควรปลงอนิจจังดังคำพุทโธซี้ ธาตุทั้งสี่ขันธ์ทั้งห้า เถิงเวลากะแตกมุ่น มีแต่บุญศีลภาวนาเท่านั้นสิพายู้ส่งทาง คือสรรพสิ่งในโลกนี่ มันเฮ็ดให้เฮาหลง หลงในลาภยศสรรเสริญเงินคำกำแก้ว เฮือนซานบ้านซ่อง ในรูปเสียงกลิ่นรสโผฏฐัพพะทุกอย่าง เฮาก็ควรสิปลงอนิจจังว่าทุกอย่างม้วนในชื่อเสียงม้วนนั้นไป อย่าสิว่าแต่ของกู อย่าสิว่าแต่ของเฮา ธาตุทั้งสี่ขันธ์ทั้งห้า ถึงเวลากะแตกมุ่น มีแต่บุญศีลภาวนาเท่านั้นสิพายู้ส่งทาง เฮาต้องทำสามอย่าง เฮ็ดบุญ รักษาศีล เจริญจิตตภาวนาเด้อพี่น้องเด้อ เป็นห่วงเด้อเนี่ย บทผญาม้วนนี่ก็จะเอาลงในหนังสือเล่มที่ 3 มักบ่ล่ะ มักคอมเมนต์ให้แรงใจ กดไลค์ กดแชร์ กดหัวสิงไคใส่ต้มไก่ โอ้ กดซับสไครบ์ให้แหน่เปียง กดกระดิ่งไว้นำแหน่เด้อ เบิ่งแยงแพงกัน มักกะ มักอยู่อาจารย์ แต่งให้แหน่ เอามาใหม่ได้เด้อ จั่งซั้นเนี่ยเปียง สิพอได้แรงจิตแรงใจ หูดังปึงแหน่เนี่ย ฟังซื่อๆ เฮ็ดเซเวอยู่ จักม่วนบ่ม่วนแม่เนาะ ผู้เว้าก็บ่จักนำเด้เนาะ คันว่าม่วนก็ย่องเนี่ยม่วนแหน่แหม ย่องให้ลาวหูดังปึงนี่ซั่นตั๊ว เอาส่ำนี่ล่ะ นี่ผญาสั้นๆ ก็แต่งลงเด้ เอาไว้พี่น้องฟังนำกันเนาะ เอา ขอให้พ่อแม่นั่นมีแต่ความสุข อันว่าโรคาทุกข์อย่าสู่มีมาใกล้ สรรพเข็ญเว้นไข้ของจังไรให้ไกลห่าง เฮ็ดอันใดต่างๆ ก็ให้สมมาดแม่งแลงเซ้าสู่สู่วัน มั่นยืน มั่นยืน สวัสดีครับ